อยู่ เย็บ เออ ติดแล้วจ้ะ กองไฟข่อย เป็นจั่งใด มืออาชีพบ่ บ่ติดก็บ่แม่นข่อยแล้วจ้ะ ลูกชาวนาขนาดแท้ต้องก่อไฟเป็นเด้อ ถ้าก่อบ่เป็นก็บ่แม่นลูกชาวนาแล้วจ้ะ พี่สาวเพิ่นก่อติดแต่อันตอนมันติดหญ้า เพิ่นบ่ฮู้วิธีนะ ติดแล้ว เอ้ เต้นรอบกองไฟได้บาดนี้ ทางพุ้นเพิ่นเฮ็ดกับข้าวอยู่ กางเต็นท์กะแล้วละสองอัน เออ ไม่เป็นกะมี เอ้ย อันมันเป็นนี่กะ เดี๋ยวค่อยเอาไป Finish. จักหน่อยบ่ กินบ่ได้ มื้อนี้กินเครื่องแอลกอฮอล์บ่ได้ วันพระ พ่อใหญ่เจมส์ลาวซื้อมาอยู่ แต่ข่อยบ่กินดอก วันพระข่อยก็สิถือศีลของข่อย แต่ก่อนวันพระวันเกิดก็สิกินอาหารเจเด้อ ตอนนี้บ่ได้กิน เดี๋ยวข่อยสิกลับไปกิน ใส่มันหมด โอ้ย เกือบได้ฆ่าสัตว์แล้ว เห็นบ่ มันตายแล้วบ่ แมงสาบ โอเคค่ะ